안녕하십니까. 안녕하십니까. 이 차입니다. 럭키드로우 이 차. 외관은 멀쩡해 보입니다. 예쁜데? 차요? 네. 이쁘죠. 뭐 이런 거 좀 데칼 좀 떼고 이게 귀해가지고 이게 단종된 거라. 없는. 예, 진짜 단종된 거라. 요거랑 오늘 여기 이제 더비 게러지 온 게 요거 실내 요거를 부탁드리려고 왔거든요. 요 천장. 이게 또 제 수건 사업이었거든요. 미니 쿠퍼 탈 때마다 필러들 요거는 이제 플라스틱이고 요거는 약간 재질이 뭐죠, 요게? 그냥 패브릭이죠. 패브릭이요? 이게 패브릭. 근데 이게 문제가 손잡이 같은 게 이런 게 이제 바이저랑 이런 게 이제 원색 요거 회색이잖아요. 네네. 이게 문제예요, 이게. 도색 가능. 도색 가능해요? 도색 가능하고요. 난 이 바이저 이 퀄리티가 궁금해요. 근데 왜냐면 얘 바이저가 이미 때가 많이 타가지고요. 네, 보면은 최대한 세척해가지고 네. 이 위에다가 한번 도색을 올려볼 건데 네. 이거 타가시는 분은 되게 기분 좋을 것 같아요. 제가 되기를. 그거 아시죠? 저희 업체 사장님들도 다 다 다 드로우 다 하신 거. 사장님 차가 될 수도 있잖아요. 그럼요. 네. 이게 이렇게 빠지는구나. 이 차는 진짜 무슨 뭐 골판지인데요? 골판지예요. 진짜? 미니는 골판지예요 거의. 와, 이렇게 있구나. 그러니까 이제 발음 같은 게 잘 안 되는. 이래서 소리가 많이 나고. 막 풍절음 같은 게 네. 많이 그래서 많이 이렇게 들어오는구나. 맞아요. 그게 진짜 골판지인데요? 만들 수도 없고 이걸 사야 되는데. 딱 있네. 오, 느낌 있는데? 오, 좋아. 이거지, 이거예요, 이거. 오, 대박, 대박. 오. 오, 괜찮은데? 다 해놓으면 더 이쁠 겁니다. 오, 괜찮은데요? 많이 좋죠. 오. 아니, 이게 왜냐면은 잘못하면은 좀 차가 촌스러워질 수가 싸 있거든요. 보일 수 있어요. 싸 보일 수 있거든요. 근데 괜찮다. 진짜 괜찮은데? 원단 좋네. 원단은 진짜 비싼 거 써야 돼요. 진짜 좋다, 원단. 제 차에는 싼 거를 해봤는데 네. 제가 너무 안 좋아가지고 원단은. 오, 깔끔한데? 진짜 순정 같은데? 그냥 나왔다 그래도 믿을 정도. 네, 진짜 깔끔한데? 오. 처음 가지고 왔을 때랑 느낌 완전 다르죠. 오. 네, 이질감이 없어요. 이거지. 이게 순정을 해치지 않으면서
좋습니다. 야하. 여기 이제 B필러도 원래는 이 플라스틱 재질이었는데 다 도색을 했고요. 여기 뒤에 2열 손잡이도 다 도색을 했습니다. 처음 가지고 왔을 때보다 실내가 이제 좀 정돈이 되어 보이죠. 이거지. 네, 저는 약간 이렇게 순정에서 그렇게 크게 벗어나는 거를 그렇게 좋아하지 않아가지고 이쪽 상단이 이게 블랙이어야지 더 스포티해 보이는 것 같아요. 거기다가 재질도 이 스웨이드 이 재질도 되게 좀 저렴한 스웨이드가 아니어가지고 나쁘지 않은 것 같아요. 그리고 요거는 이제 도색을 해주셨는데 요것도 좋습니다. 네, 그대로 순정 그대로 이제 살려주셨고요. 좋네. 2열 손잡이도 다 살려주셨습니다. 좋네. 잘 됐다. 고생하셨습니다. 아,